그녀는 내 어깨에 손톱을 세우며 떨리는 신음을 쏟아냈다. 아, 미칠 것 같아. 멈추지 마, 더 넣어. 너무 좋아요. 나는 귓가에 속삭였다. 우린 이미 멈출 수 없어. 안녕하세요. 금빛 인생입니다. 오늘은 직장 상사로 사랑했던 그녀가 무아의 체험을 거친 뒤 결국 세속을 떠나 비구니로 출가하게 된 사연을 전해드립니다. 회의실의 공기는 늘 차갑게 정돈되어 있었다. 벽식의 초침이 톡톡 울렸고 프로젝터의 빛은 서류 위를 흘러내렸다. 직원들은 그녀의 말을 받아 적으며 고개를 끄덕였지만 내 시선은 언제나 그녀에게 붙들려 있었다. 단정히 묶은 머리, 매끈한 블라우스, 군더더기 없는 목소리. 그녀는 흔들림이 없었다. 하지만 이상하게도 그 눈빛은 차가움 속에 불씨 같은 떨림을 품고 있었다. 처음엔 존경이었다. 상사로서, 조직의 리더로서 따르고 싶은 마음. 그러나 시간이 지날수록 그 존경은 알 수 없는 열기로 바뀌었다. 서류를 건네며 잠시 스치는 손끝, 보고서를 검토하다가 불현듯 마주치는 시선, 복도를 지나칠 때 은은하게 남는 향기. 사소한 순간마다 심장은 요동쳤다. 나는 웃음을 가장했지만 속으로는 들켜버릴까 두려웠다. 나는 유부남이었다. 집에는 아내와 아이가 있었다. 그러나 그녀 앞에 서면 모든 현실이 흐릿해졌다. 회사 안에 또 다른 삶, 두 번째 인생이 열리는 것 같았다. 그녀의 존재는 내 일상의 균형을 흔들었고 묻어두었던 갈망을 하나씩 끌어올렸다. 야근이 잦아지던 어느 날 사무실은 고요에 잠겨 있었다. 형광등 불빛은 희미했고 멀리서 프린터의 펜, 돌아가는 소리만 울렸다. 컴퓨터 모니터에 비친 그녀의 옆모습은 낮보다 더 선명하게 내 시야를 파고들었다. 나는 숨이 막혔다. 커피 자판기 앞에서 그녀와 마주쳤다. 오늘도 늦으셨네요. 평범한 인사였지만 눈빛은 순간 흔들렸다. 나는 억지로 미소 지으며 대답했다. 예, 아직 마무리할 게 좀 남아서요. 그 대화는 짧았다. 그러나 그 짧은 순간 모든 게 흔들렸다. 종이컵에서 피어오르는 커피향, 스쳐 지나간 어깨에 채운 미세한 기류조차도 불길이 되어 가슴을 태웠다. 그날 이후 그녀는 더 이상 단순한 상사가 아니었다. 나는 그녀의 모든 사소한 움직임을 좇게 되었다. 회의 중 펜을 쥔 손끝, 창밖을 보며 내쉬는 한숨, 동료와 웃을 때 살짝 변하는 표정. 그 어떤 것도 사소하지 않았다. 모든 것이 내겐 신호였다. 나는 알았다. 우리가 서로를 원하고 있다는 걸 말은 하지 않았지만 눈빛은 말보다 더 큰 고백이었으니까 스스로를 다그쳤다. 안 된다. 이건 잘못된 길이다. 과정이 있잖아. 그러나 그 다짐은 그녀의 목소리 한마디, 눈빛의 흔들림 앞에서 산산이 부서졌다. 아내와 아이의 웃음 속에서도 그녀의 얼굴이 떠올랐다. 집안의 따뜻한 공기 속에서도 그녀의 체온이 그리워졌다. 나는 이미 그녀를 갈망하고 있었다. 그 갈망은 더는 멈출 수 없었다. 회의실에서 그녀의 시선이 짧게 내게 머물렀을 때 나는 확신했다. 우리는 이미 같은 불길 위에 서 있었다. 회의실의 공기는 여전히 차가웠지만 우리 둘 사이에는 뜨거운 불씨가 타올랐다. 그 불씨는 보이지 않는 파동이 되어 금기의 경계를 허물고 있었다. 퇴근 시간이 훌쩍 지난 밤 사무실 불은 하나둘 꺼져가고 있었다. 넓은 층에 남은 건 그녀와 나뿐이었다. 복도 끝 형광등이 꺼지며 툭 소리가 울렸고 먼 곳에서는 청소기의 낮은 웅웅거림이 메아리처럼 들려왔다. 그러나 우리 사이에는 묘한 정적이 감돌았다.
서류를 정리하는 척했지만 내 눈은 이미 그녀의 움직임에 붙잡혀 있었다. 책상 위에 손을 얹는 모습, 커피를 한 모금 마시며 잠시 고개를 젖히는 순간 그 사소한 동작 하나하나가 유혹처럼 다가왔다. 그녀는 무심한 듯 고개를 숙였지만 나는 느꼈다. 그 시선의 끝이 잠시 내 쪽을 향했다는 것을. 엘리베이터 앞 우리는 나란히 섰다. 좁은 공간, 천천히 내려가는 기계음, 손등이 아주 가볍게 스쳤다. 순간 심장이 터질 듯 요동쳤다. 나는 아무렇지 않은 척했지만 숨결이 들킬까 두려웠다. 그녀 역시 고개를 숙였지만 그 떨림은 숨길 수 없었다. 그리고 그녀가 낮게 물었다. 차 한잔하고 가실래요? 나는 짧게 숨을 삼켰다. 대답하지 않았지만 이미 발걸음은 그녀를 따라가고 있었다. 작은 카페에 들어섰을 때 손님은 없었다. 늦은 시간이라. 불빛은 노랗게 가라앉아 있었고 유리창 너머로 빗방울이 흘러내렸다. 우리는 구석자리에 마주 앉았다. 테이블 위에는 김이 피어오르는 찻잔, 두 개 잔 사이에 흩날리는 향기조차 긴장으로 가득 차 있었다. 오늘 하루도 고생 많으셨어요. 그녀가 조용히 말을 꺼냈다. 그저 평범한 인사일 뿐인데 그 안에는 설명하기 힘든 울림이 숨어 있었다. 나는 잔을 들어 올리며 미소 지으려 했지만 손끝이 가늘게 떨렸다. 차가 식기도 전에 그녀의 손이 내 손등 위에 포개졌다. 따뜻한 온기, 그러나 그 온기는 심장을 찌르는 불꽃 같았다. 나는 그 손을 뿌리치지 못했다. 아니, 뿌리치고 싶지도 않았다. 이러면 안 되는데. 그녀가 낮게 속삭였다. 나는 대답하지 못했다. 그러나 손등 위에 얹힌 손을 조금 더 감싸주며 이미 알고 있었다. 우리는 같은 길 위에 있었다. 유리창에는 빗방울이 쏟아져 내리고 네온 사이는 흐릿하게 번졌다. 세상은 바깥으로 멀어지고 이 좁은 공간에는 우리 둘만이 남았다. 숨결이 겹쳤다. 눈빛이 붙잡혔다. 말없이도 알았다. 우리는 서로를 원하고 있었다. 그녀가 아주 천천히 몸을 기울였다. 나는 숨을 죽였다. 짧은 순간 세상이 고요해졌다. 그리고 입술이 닿았다. 키스는 짧았지만 불길은 폭발했다. 차가운 잔 위에 맺힌 물방울이 떨어지듯 억눌러왔던 감정이 터져나왔다. 그녀의 손끝은 내 목덜미를 움켜쥐었고 나는 무의식적으로 그녀의 허리를 끌어당겼다. 숨은 거칠어졌고 의자는 바닥을 긁으며 밀려났다. 그녀의 신음이 입술 사이사이로 흘렀다. 아, 안 돼. 그런데 멈출 수가 없어. 그 울부짖음은 나를 더 깊이 빨아들였다. 나는 귀에 입술을 대고 속삭였다. 이미 늦었어요. 그녀의 눈빛은 두려움과 황홀로 흔들렸지만 곧 완전히 항복으로 바뀌었다. 우리는 카페 구석에서 서로를 탐하며 키스를 이어갔다. 유리창 너머 빗소리가 점점 거세졌다. 그 빗소리는 마치 우리 몸짓에 맞춰 리듬을 만드는 듯했다. 짧은 순간이었지만 그 몇 분은 영원 같았다. 우리는 다시 잔을 잡았지만 이미 차는 식어 있었다. 손끝과 입술의 떨림은 여전히 남아 있었고 심장은 여전히 폭발 직전이었다. 나는 알았다. 이제 돌이킬 수 없다는 것을. 이 한 번의 키스가 끝이 아니라 시작이라는 것을. 우리는 이미 서로의 불길이 되었고 그 불길은 쉽게 꺼지지 않을 터였다. 호텔방 문이 닫히는 순간 세상의 소음은 모두 차단되었다. 두꺼운 커튼 너머로 도시의 불빛은 희미하게 번졌고 남은 건 그녀와 나의 거친 숨뿐이었다. 방 안 공기는 무겁고 뜨거웠다. 그녀는 잠시 눈을 감았다가 떨리는 입술을 열었다. 안 돼. 그런데 나도 모르게 끌려가. 그 목소리는 거부와 항복이
동시에 섞인 울음 같았다. 나는 대답하지 않았다. 대신 그녀의 옷깃을 풀어내며 목선을 따라 입술을 옮겼다. 차가운 공기와 달리 그녀의 피부는 뜨거웠다. 그녀의 몸이 순간적으로 긴장되었다가 곧 불길처럼 풀려 흔들렸다. 짧은 신음이 터져 나왔다. 아, 미칠 것 같아. 우리는 서로를 밀치듯 끌어안았다. 침대 시트가 구겨지고 의자가 밀려나며 마룻바닥을 긁는 소리가 방 안을 채웠다. 그녀는 내 어깨를 움켜쥔 채 몸을 던졌다. 허리는 위아래 거칠게 흔들렸고 그 움직임은 파도처럼 몰려왔다. 나는 그녀의 허리를 붙잡고 더 깊이 파고들었다. 그녀의 신음은 절규처럼 터졌다. 더 멈추지 마. 아, 그녀의 손끝은 내 등을 긁어 상처를 남겼고 호흡은 불규칙하게 터졌다. 머리를 뒤로 젖힌 그녀의 얼굴은 웃음과 울음이 동시에 번졌다. 그 순간 그녀는 나를 향해 절규하듯 속삭였다. 위아래. 아, 나도 없어. 당신도 없어. 아무것도 없어. 그 목소리는 쾌락이자 동시에 무아의 선언이었다. 절정은 파도처럼 밀려왔다. 그녀의 몸은 활처럼 휘었고 허리는 내 소나기 속에서 더 격렬하게 흔들렸다. 나는 그녀의 얼굴을 두 손으로 감싸쥐고 키스를 쏟아냈다. 그녀는 숨이 끊어질 듯 속삭였다. 아, 제발 멈추지 마. 나 무너져. 아, 미칠 것 같아. 침대는 소리를 내며 흔들렸고 방 안은 뜨거운 숨결과 맥박으로 가득 찼다. 우리는 서로의 이름을 부르며 무너졌다. 나는 그녀의 몸속에서, 그녀는 내 품 안에서 동시에 부서지고 다시 합쳐졌다. 그 순간 죄책감도 세상도 모든 경계도 사라졌다. 그러나 황홀의 끝에는 언제나 고요가 찾아왔다. 땀에 젖은 시트 위, 커튼 틈 사이로 스며든 불빛, 여전히 가라앉지 않은 심장 박동. 나는 그녀의 얼굴을 바라봤다. 눈가에는 눈물의 흔적이 번져 있었고 입가에는 슬프도록 아름다운 미소가 번졌다. 우린 너무 멀리 와버린 것 같아요. 그녀의 목소리는 낮았지만 그 안에는 깊은 떨림이 숨어 있었다. 나는 대답하지 못했다. 그러나 이미 알고 있었다. 우리는 되돌아갈 수 없었다. 그녀는 여전히 내 품에서 떨리며 속삭였다. 당신과 함께한 이 순간 난 사라지는 것 같아요. 나도 없고 당신도 없고 그냥 우리만 있어. 그 목소리는 울음 같았고 동시에 황홀한 기도 같았다. 나는 그녀를 끌어안으며 눈을 감았다. 그 순간 우리를 가두던 세속의 규칙도 도덕의 금기도 모두 무너졌다. 남은 건 그녀와 나 그리고 끝없이 번지는 불길 뿐이었다. 그 밤은 끝내 우리를 집어삼켰다. 우리는 몇 번이고 다시 서로를 찾았고 그때마다 같은 리듬이 반복됐다. 위아래. 더 멈추지 마. 멈추면 죽어버릴 것 같아. 그녀의 절규는 내 귀를 찢었고 나는 더 깊이 그녀 속으로 파고들었다. 숨결은 점점 뜨거워졌다. 그녀의 머리칼은 땀에 젖어 목덜미에 달라붙었고 눈빛은 불에 탄 듯 붉게 달아올랐다. 나는 그녀의 입술을 탐하며 속삭였다. 우린 이미 끝났어. 그런데 왜 이렇게 시작 같을까? 그녀는 눈물을 흘리며 웃었다. 끝도 시작도 없어. 그냥 지금만 있어. 새벽이 다가올수록 우리의 몸은 지쳐갔다. 그러나 욕망은 꺼지지 않았다. 짧은 숨, 부서지는 신음, 떨리는 손끝. 우리는 서로를 끝없이 탐하며 무너지고 또 무너졌다. 그리고 마지막 절정의 순간 그녀는 울부짖듯 소리쳤다. 아, 이제는 정말 아무것도 없어. 나도 당신도 세상도 없어. 나도 당신도 세상도 없어.
아, 너무 좋아. 그 소리는 황홀을 넘어선 절규였다. 나는 그녀와 함께 무너졌고 몸과 마음은 동시에 사라졌다. 고요가 찾아왔을 때 그녀는 내 품에 안긴 채 눈을 감고 있었다. 그 얼굴은 평온했지만 눈가에는 여전히 눈물이 맺혀 있었다. 나는 알았다. 이 사랑은 욕망의 불꽃에서 시작했지만 이제는 더 깊은 무언가로 향하고 있다는 것을. 그 무언가는 파멸일 수도 해방일 수도 있었다. 그날 밤도 우리는 호텔방에 있었다. 커튼 밖으로는 빗방울이 유리창을 두드렸고 네온사인의 빛은 흐릿하게 번졌다. 그녀는 내 품에 몸을 던졌고 나는 이미 그녀 없이는 버틸 수 없는 사람처럼 그녀를 끌어안았다. 침대 위에서 몸은 다시 불꽃처럼 얽혔다. 허리는 위아래, 위아래, 파도처럼 흔들렸다. 그녀는 내 어깨에 손톱을 세우며 떨리는 신음을 쏟아냈다. 아, 미칠 것 같아. 멈추지 마, 더. 너무 좋아요. 나는 귓가에 속삭였다. 우린 이미 멈출 수 없어. 그녀는 눈을 감고 눈물과 웃음을 동시에 터뜨렸다. 절정은 폭발처럼 찾아왔고 그 순간 우리는 서로의 이름을 부르며 무너졌다. 나도 없어. 당신도 없어. 아무것도 없어. 그녀의 목소리는 황홀해. 끝에서 울부짖는 기도 같았다. 숨결이 잦아들고 방 안에 고요가 스며들었다. 나는 여전히 그녀를 품에 안고 있었지만 그녀의 눈빛은 멀리 있었다. 창가에 앉은 그녀는 땀에 젖은 머리칼을 쓸어내리며 유리창 너머를 바라보았다. 그 눈은 내게 있지 않았다. 그녀의 시선은 도시의 불빛을 넘어 아직 도달하지 못한 더 먼 곳에 닿아 있었다. 당신과 함께한 순간은 나에게 너무 큰 선물이었어요. 그녀가 낮게 말했다. 나는 대답하지 못했다. 그녀의 목소리에는 여전히 열기가 있었지만 그 열기는 다른 빛을 향하고 있었다. 그녀는 천천히 손끝으로 긴 머리카락을 감싸쥐었다. 그리고 나직하게 속삭였다. 언젠가 이 머리카락을 잘라내야 할지도 몰라요. 나는 가슴이 철렁 내려앉았다. 무슨 뜻이에요? 그녀는 웃었지만 그 웃음은 눈물 섞인 것이었다. 아직은 모르겠어요. 하지만 당신과 함께한 이 황홀 속에서 저는 더 큰 빛을 봤어요. 그 빛을 향해 가고 싶어요. 나는 그녀의 손을 붙잡았지만 그녀는 조용히 손을 풀었다. 그 손길은 애정이었지만 동시에 결단이었다. 그 밤 우리는 다시 서로를 탐했다. 그러나 이전과는 달랐다. 몸은 여전히 뜨거웠지만 마음은 이미 다른 곳으로 향하고 있었다. 그녀는 내 위에서 몸을 흔들며 신음을 토해냈다. 위아래 너무 좋다. 아, 더. 그러나 그 목소리 뒤에는 설명할 수 없는 슬픔이 배어 있었다. 나는 그녀를 껴안으며 속삭였다. 나만 봐요. 나만 잡아요. 그녀는 눈을 감고 대답했다. 하지만 저는 언젠가 당신을 놓아야 할 거예요. 그 말은 칼처럼 내 가슴을 베어냈다. 그러나 동시에 나는 알았다. 그녀는 나를 떠나려 하는 게 아니라 나를 넘어선 길로 가고 있다는 것을. 새벽이 오자 그녀는 창가에 앉아 머리카락을 쓸어내리고 있었다. 그 긴 머리칼은 곧 잘려나갈 것을 스스로 예고하는 듯 흩날렸다. 나는 뒤에서 그녀를 안으며 속삭였다. 가지 마요. 나를 버리지 마요. 그녀는 고개를 돌려 내 이마에 입을 맞췄다. 버리는 게 아니에요. 옮기는 거예요. 사랑을 더 큰 길로, 더 큰 빛으로 옮기는 거예요. 나는 눈을 감았다. 그 순간 그녀는 이미 내 연인이 아니라 다른 길을 향해 걷는 사람처럼 느껴졌다. 몸은 여전히 내 품에 있었지만 영혼은 이미 멀리 있었다. 그 밤 이후
나는 그녀를 붙잡을 수 없다는 걸 직감했다. 우리의 사랑은 불꽃처럼 타올랐지만 이제는 다른 이름으로 옮겨질 운명이었다. 그녀는 내게 남겨진 불씨였고 그 불씨는 언젠가 더 큰 빛이 될 것이었다. 그녀가 산사에 들어갔다는 소식을 들은 건 어느 봄날이었다. 흩날리는 벚꽃 사이로 들려온 지인의 짧은 말. 그 사람 결국 출가했대요. 삭발하고 산사에서 수행한다더군요. 머리로는 이미 짐작하고 있었지만 가슴은 여전히 받아들이지 못했다. 그날 이후 나는 며칠을 술로 지새웠고 결국 마음을 붙들지 못하고 산사로 향했다. 안개 낀 산길은 길고 험했다. 돌계단은 이끼로 미끄러웠고 바람은 솔숲을 흔들며 낮은 울음을 냈다. 멀리서 목탁 소리가 규칙적으로 울려왔다. 그 울림은 내 가슴을 두드리며 오래된 기억을 하나씩 끌어올렸다. 그녀가 내 위에서 몸을 흔들던 순간 위아래 아 미칠 것 같아. 절정의 순간 울음과 웃음이 동시에 터지던 얼굴, 나도 없고 당신도 없고 아무것도 없어라던 황홀한 속삭임. 그 기억들은 파도처럼 밀려와 산길 위 내 발걸음을 휘청이게 했다. 나는 속으로 되뇌었다. 이제는 놓아야 한다. 이제는 보내야 한다. 그러나 발걸음은 멈추지 않았다. 보이지 않는 힘이 나를 이끌듯 나는 산사의 문턱에 닿았다. 법당한 마당, 그녀가 있었다. 회색 법복, 삭발한 머리, 합장한 두 손. 그 모습은 내가 알던 여인이 아니었다. 그러나 한눈에 알았다. 바로 그녀였다. 나는 멀리서 서 있었다. 심장은 미친 듯이 뛰었지만 발걸음은 땅에 붙은 듯 움직이지 않았다. 그녀가 눈을 떴다. 우리의 시선이 마주쳤다. 순간 호텔방의 불꽃이 다시 되살아났다. 네온사인 불빛 속에서 흔들리던 그녀의 몸, 겹쳐지던 숨결, 멈추지 마 더. 그러나 눈앞에 그녀의 눈빛은 달랐다. 욕망도 흔들림도 없는 고요한 바다 같은 눈빛. 그녀는 다가와 내게 합장했다. 오셨군요. 나는 대답하지 못했다. 심장은 뜨겁게 뛰었지만 입술은 말라붙어 있었다. 작은 다실로 들어가자 맑은 차향이 은은히 퍼졌다. 그녀는 두 손으로 다관을 잡고 차를 따랐다. 그 섬세한 손길을 보는 순간 나는 다시 호텔의 장면에 끌려갔다. 그 손길이 내 목덜미를 움켜쥐던 순간, 허리를 감싸던 순간, 불꽃처럼 요동치던 황홀. 그녀가 찻잔을 내밀며 조용히 말했다. 후회는 없습니다. 나는 간신히 물었다. 정말 아무렇지 않습니까? 그녀는 고개를 끄덕였다. 우리가 나눈 시간은 제게 가장 큰 선물이었어요. 그 황홀 속에서 저는 저를 잃었고 동시에 저를 찾았습니다. 그 순간이 있었기에 지금의 제가 있습니다. 나는 숨이 막혔다. 그녀의 목소리는 담담했지만 그 담담함이 오히려 칼처럼 날카로웠다. 나는 여전히 그녀를 갈망하고 있었는데 그녀는 이미 나를 넘어선 빛을 보고 있었다. 그럼 이제 우린 아무 인연도 없는 겁니까? 내 목소리는 떨렸다. 그녀는 내 눈을 똑바로 바라보며 말했다. 인연은 사라지지 않아요. 다만 모양이 달라질 뿐이죠. 당신과 제가 함께했던 시간은 제게 수행의 씨앗이 되었고 당신께도 무언가 남겼을 겁니다. 그것이면 충분합니다. 나는 무너졌다. 붙잡고 싶었지만 붙잡을 수 없음을 알았다. 그녀는 이미 내 연인이 아니었다. 그녀는 수행자였고 빛을 향해 걷는 사람이었다. 그녀가 다시 합장하며 속삭였다. 당신의 길 위에도 평안이 있기를 바랍니다. 나는 눈물이 차올라 간신히 대답했다. 부디 당신도. 마당을 나서며 마지막으로 뒤돌아봤다. 그녀는 법당 앞에 앉아
다시 눈을 감고 있었다. 그 뒷모습은 고요했고 성스러웠다. 내가 사랑한 여인이자 더 이상 내 여인이 아닌 사람. 그녀는 이제 비군이었다. 나는 눈물을 삼키며 산문을 내려섰다. 그러나 마음 한구석에서는 알 수 없는 평화가 스며들고 있었다. 그녀는 나를 떠난 것이 아니라 우리의 사랑을 더 큰 빛 속으로 옮긴 것이었다. 새벽 산사는 깊은 고요에 잠겨 있었다. 어둠은 아직 완전히 걷히지 않았고 먼동이 트기 전 종소리가 울려 퍼졌다. 쿵, 쿵 묵직한 울림이 산허리를 타고 퍼져나가며 내 가슴을 두드렸다. 그 울림 속에서 나는 다시 호텔의 불꽃을 떠올렸다. 네온사인 아래 흔들리던 그녀의 몸 위아래. 아, 미칠 것 같아라던 절규. 나도 없고 당신도 없고 아무것도 없어라던 무아의 속삭임. 그 기억은 여전히 내 안에서 타올랐지만 새벽 종소리와 겹치며 서서히 희미해졌다. 법당 앞 마당에 그녀가 앉아 있었다. 회색 법복, 삭발한 머리, 합장한 두 손. 그녀의 뒷모습은 흔들림이 없었다. 나는 천천히 다가가 입술을 떨며 말했다. 저는 이제 떠나야 할 것 같습니다. 그녀는 고개를 들고 나를 바라보았다. 그 눈빛은 따뜻했지만 단호했다. 네, 이제는 서로의 길을 걸어야 할 때예요. 당신의 길이 세속이라면 저의 길은 출세간이겠지요. 그러나 결국 두 길은 같은 바람 속에서 이어질 겁니다. 나는 대답하지 못했다. 붙잡고 싶었지만 붙잡을 수 없음을 알았다. 심장은 무너져 내렸지만 이상하게도 가슴 한구석에서는 해방이 스며들었다. 그녀는 합장을 풀지 않고 눈을 감았다. 그 모습은 작별의 인사가 아니라 새로운 시작을 여는 의식 같았다. 나는 눈물이 차올랐지만 나 역시 합장으로 답했다. 잠시 시간은 멈춘 듯 했다. 풍경이 울리고 종소리가 이어지고 안개가 일렁였다. 그 모든 가운데 우리는 서로를 향해 합장한 채 서 있었다. 그녀의 눈가에는 눈물이 맺혀 있었다. 그러나 그것은 슬픔의 눈물이 아니었다. 감사의 눈물, 자유의 눈물, 해방의 눈물이었다. 그 눈물은 내 마음을 무너뜨렸고 동시에 위로했다. 나는 간신히 속삭였다. 부디 평안하시길. 그녀는 고개를 끄덕이며 짧게 답했다. 당신도요. 그 순간 우리는 모든 말을 다한 셈이었다. 나는 산사의 문을 향해 걸어갔다. 안개가 발목을 감싸고 새벽의 공기는 차갑게 스며들었다. 발걸음은 무거웠지만 이상할 만큼 가벼웠다. 붙잡고 있던 집착이 풀리자 가슴 깊은 곳에서 낯선 평화가 솟아났다. 마지막으로 뒤돌아보았다. 그녀는 여전히 법당 앞에 앉아 있었다. 그 뒷모습은 고요했고 성스러웠다. 그 모습은 더 이상 내가 사랑한 여인의 것이 아니었다. 그녀는 수행자였고 빛을 향해 걷는 한 사람이었다. 눈물이 볼을 타고 흘렀다. 그러나 이번 눈물은 비통이 아니었다. 맑고 투명한 이별의 눈물이었다. 나는 그 눈물 속에서 처음으로 자유를 맛보았다. 산문을 나서자 동쪽 하늘이 붉게 물들고 있었다. 새벽빛은 천천히 산사를 감싸며 세상을 밝히고 있었다. 나는 발걸음을 멈추고 하늘을 올려다보았다. 그 순간 마음속에서 문장이 떠올랐다. 사랑은 끝난 것이 아니었다. 다만 더 큰 빛 속으로 옮겨져 여전히 우리를 이어주고 있었다. 그 문장을 품자 내 안에서 무너지고 찢기던 감정은 잦아들었다. 대신 고요한 울림이 메아리쳤다. 나는 깨달았다. 그녀와 나의 사랑은 욕망의 불꽃으로 시작했지만 이제는 더 큰 빛의 길로 이어지고 있었다. 그것은 더 이상 황홀의 쾌락도 무너뜨리는 집착도 아니었다.
마침내 도달한 깨달음이었다. 오늘 사연이 조금이라도 위로와 공감이 되셨다면 구독과 좋아요, 그리고 댓글로 마음을 나눠주시면 큰 힘이 됩니다.